เครือละ 40 บาทพี่น้อง กล้วยเป็นขายเป็นเครือ หนึ่ง สอง สาม สี่ มีสี่หวีเนาะ หนึ่ง สอง สาม สี่ เพิ่นก็ว่า 50 บางอย่าง จ้ะ ถืกหวีละ 10 บาทพี่น้อง หนึ่ง สอง สาม สี่ แล้วก็อีกหวีน้อยๆ อีกหวีหนึ่ง อันนี้ที่เพิ่นมาบ่ซุมื้อนี้ 40 บาทพี่น้อง ย่างเลาะกัน ไส้กรอกแม่แดง ไส้กรอกอาหารแห้งเด้อพี่น้อง อันนี้เป็นผักสดๆ จากสวน แกงใส่เห็ด ขนาดเลยนี่เนาะ พริกบ้าน บักอื้อ หนึ่งบักอื้อ ป่นหยังน้อนี่ ป่นปลา ปลาดุก ปลาดุกปลา แกงหน่อไม้ ส้มปลาน้อย ผัดกะเพรา เครื่องในไก่ ส้มผักเนาะ อันนี้เป็นอาหารไทย ประเภทกินกับข้าวเจ้า อันนี้กินกับข้าวเหนียว อันนี้หนึ่งบักอื้อเด้อพี่น้อง หนึ่งบักอื้อแล้วก็หนู หนูนา หนูพุก จักบาทอะ จักบาท 140 พี่น้อง แล้วก็บักเขือบ้านเฮา บักเขือเปาะ เขือเปาะ บ่นี่บ่ บ่เงินบ่ ติ บักเขือเปาะพี่น้อง บ่เงินติ อ๋อ กินกับป่นเนาะ จ้ะ ยายน้อย ยายน้อย ไปกำลังขี่แล้วไป นั่นเป็นไหนเป็นตลกอยู่นะพี่เนาะ คิ้วอาจารย์คิ้วเจ้าเห็นมาตามทุกทีเลยเห็นมา จ้ะ เขือเทศ ให้เอากองเชียร์บ่ เอามาไปเบิ่งปลา จ้ะ ใจเย็นๆ เฮาไป ค่อยไปเรื่อยๆ มะเขือเทศพี่น้อง 10 บาทบ่ เดี๋ยวกลับมาก่อนเนาะ เดี๋ยวย่างเบิ่ง พาพี่น้องย่างเบิ่งก่อน ย่างเบิ่งซะก่อนพี่น้อง แม่นหยังจะว่าแม่นบักอื้อยาวบ่ เอ้ย บักอื้อตัวนี้ บักอื้อน้อย โอ้ ของแปลก อันนี้ไก่พี่น้อง ไก่บ้าน หนึ่งนี่คักเลยนะเนาะ อันนี้ร้อยเดียว อันนี้ 100 อันนี้ 165 ไก่บ้าน ไก่บ้านพี่น้อง อันนี้ก็ 165 เลย บ้านบ้านแล้ว น้ำประปาก็เห็นบ่ทางน้ำประปา แม่หมองเนี่ยคู่นั่นแหละ แล้วก็ผักอีตู่ โอ้ บักเขือนี่แฮงสิเป็นตำแซ่บตัวนี้ ถุงเท่าใดบักเขือซุ่มนี่ บักเขือเทศซุ่ม โอ้ เจ้ามาถ่ายเอาอันนี้มากันนี่แล้วยายนี่ ผู้กองเชียร์ก็อยากนำเสนอพี่น้องเอ้ย เห็นของแปลกๆ อันนี้เขาเอิ้นว่าหยังแม่ค้า บ่จักชื่อ แต่ว่า แม่ค้า ชื่อมันม่วนอยู่ บ่ มันบ่แม่นนั่น คันแม่นว่าบึงน้อยมันบ่แม่น ชื่อเพิ่นมา เพิ่นไปถามว่าชื่อว่าจั่งใด เพิ่นว่าชื่อ เพิ่นชื่อม่วนม่วน บ้านเฮา โอ้ บ่แม่นบักอื้อวันเถาะ บ่ มันคล้ายๆ อีหยังวะ โอ้ย แต่ มัน มันเป็นผักต่างประเทศบ่ ผักบ้านเฮา มันผักอีหยังพี่น้อง ผู้ใดเคยเห็น เอาไปเฮ็ดจั่งใดกิน ต้มบ่ ต้มก็ผัด ผัดก็ได้บ่ ผัดน้ำมัน เอาไว้สองถุง เอาไว้กับผัด ถุงเท่าใด 20 บาท นี่ แต่ว่าเคยเห็นเขาปลูกอยู่ มันสิเป็นพุ่มเป็นพุ่มเลยเนาะ หมากลูก จักแม่นอีหยังบุพี่น้อง แม่ค้าเพิ่นว่าซื่อม่วนๆ เพิ่นจำซื่อบ่ได้ จักสิแม่นอีหยัง บ้านเฮาก็เอิ้นบักอึน้อยอะเนาะ แต่ว่ามันม่วนกว่านี้อยู่ ยามมันหน่วยใหญ่ เคยเห็นบ่หน่วยใหญ่มัน บ่ มีแต่หน่วยสิล่ะ คันมันหน่วยใหญ่บ่มันสิยาวขุดโลดขินเลดปานบักแตงเนาะ ยาวกว่านี้ มันสิเป็นยาวๆ เด้ แต่ว่าเขากินแบบนี้สิกินเป็นผักเนาะ แม่น กินแบบ เขาสิบ่เก็บหน่วยใหญ่เด้ เขาเก็บตำหน่วย แบบนี้มันต้องลองเนาะพี่น้อง ยังน่ะแม่ แม่ถือน่ะ ยังว่าถามเพิ่น ถามแม่ค้าอยู่ บักแตง บ่จักฮอด บ่แม่นจ้ะ เอาเบิ่งกันน่ะ พิจารณา บ่จักฮอดซื่อเด้ โอ้ย ซื่อเพิ่นม่วนๆ คือปากกัน คือหมากกันอึน้อยเนาะ เออ คือบักอึนี่ บักอึทรงนี่ คือบักอึน้อยก็แม่น มันบ่แม่นของไทยดอก แม่น บ่แม่นของไทยแบบนี้เนาะ เออ คุณพ่อค่ะ เอาไปซิมเบิ่ง เออ นี่แหละจัง มันคือบักอึน้อยนะคะเนาะ จอมมันก็คือ มันคือบักอึน้อยก็คือ ม่วนๆ ดอก ลูกสาวเอิ้นซื่ออยู่ บ่ค่ะ หมากอีหยัง อีหยังล่ะนี่ ดอกกะหล่ำ กะหล่ำน้อยแม่ค้าไปผัดแหม ผัดน้ำมันหอย เออ สนใจ มันเป็นแนว กะหล่ำ ไม้กะหล่ำ กะหล่ำ อันแหนงมันแหม แหนงกะหล่ำพี่น้อง เอาไปผัด ได้บ่ได้ก็ทักเอามา 10 บาทนี่แหละ เพิ่นกำลังสิซื้อของขายพี่น้อง บ่ให้ทำนั่นดอกว่า บ่ บ่ มาเบิ่งปลาพี่น้องเอ้ย มาดูปลา โอ้ ปลาใหม่ๆ สดๆ ปลาดุก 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 โอ้ย ปลาดุก ปลาดุกนา ปลาดุกนาเด้อพี่น้อง บ่แม่นปลาดุกเลี้ยงเด้อ บรอกโคลี มัดเท่าใดเนาะนี่เนาะ 9 บาทจ้ะ ละ 20 จำร้านข่อยนี่ตะก๊อกแก๊กแก๊ก เออ ร้านข่อยก็เอายายออก ไปหัวลอย ดอกละ 2 บาทจ้ะ กะหล่ำดอกเด้อบัดนี้ ถุงละ 20 จ้ะ อันนี้กะหล่ำดอก ช่วงนี้ดอกผักหลาย เอาแม่ค้าคือลดโหลดลงมาต่ำแท้ แต่เก่าคืออยู่สูง อันโต๊ะมันน้อย บ่ อันตะกี้คือได้ยืนเบิ่งซั่นดอก บาดนี้คือเป็นรูปได้นั่ง อันนั้นมันน้อย อันแม่ นั่งกับพื้น ผู้วายลาบเป็ด ตลาดโก้งโค้งตัวนี้พี่น้อง สร้างกันย่างอยู่ไผ เอาลูก ผู้ลาบเป็ดที่วันนี้มา เออ บ่เห็นมาจักนัด ผักงามก็ซื้อแต่ผักนี่แหละพี่น้องเอ้ย โอ้ เพื่อแม่ อันนี้ก็อยากได้อยู่นะ เฮ็ดอันนั้น แต่ว่าคันซื้อไปหลายๆ ก็เน่า อันหน้าปังแหม บ่แม่นดอก ฮะ เฮ็ดเพิ่นเบิดเพิ่นขาย บรอกโคลี เอาสิ กะหล่ำดอก โอ้ เพิ่นตั้งบ่มา ตาเอ้ย อย่าว่าพ่อว่าตะกวง จะเป็นแกงส้ม ของแท้เลย แกงส้มใส่ปลาคอใหญ่เนาะ จำได้กี่ดินไว้ ดอกผักพี่น้อง แกงส้มใส่ปลาคอใหญ่ ของหวานมาแล้ว มื้อนี้บ่มีกับข้าวดอกค่ะ พี่ พี่ เจ้าของหวานหวาน พี่ไม่อายนะพี่แล้ว กระเป๋าสวยๆ ใบละ 20 บาท กระเป๋าของเล่เด้อพี่น้อง เล่หลัง ป๊าด ผักงามคัก ผักสุดยอดความงามเนาะ เอาบ่นี่ 10 บาท มางาม เดี๋ยวนะตอนซ้อน เอาโพดโพดเนาะ ผักนี่ให้หนู ให้หนู นี่อีหนู เดี๋ยวเนี่ยผักหอมมันจะได้ ขายโพด ขายคักเนาะ ถุงละเท่าไหร่ 10 บาทหนึ่ง ป๊าด พริกเดือน พริกเก้า เดี๋ยวเนี่ยตอน หลายไปหนาเดี๋ยวบอก ซื้อแล้วว่างั้น เอาไปตำ เอาแม่ ไม่หันขายซ่า เอามาลองชิม เบิ่ง มาลองชิม อีหมอลองชิม โพดเลย โพดแล้ว โพดแล้ว ยังเย็นอยู่ มันแกงไก่ใส่อะ เอาไปเฮ็ดหยังกิน ซื้อไว้ซื้อนะ เอาไปให้คนงานมื้ออื่น โอ้ พอดีมาก หาซื้อเคี่ยง อะไร เคี่ยงตับ ไก่ก็ขายดี บักฮุ่งได้หรือบ่เนี่ย บักฮุ่ง เจ้า บักฮุ่งมีอยู่ ได้หมู ได้ผัก พี่น้อง ได้ลูกชิ้น ได้น้ำเต้าหู้ ได้หมู เนื้อหมู ได้ผัก แล้วก็ได้กล้วยเครือหนึ่ง สิเมือจั่งใดบาดพี่น้อง ได้กล้วยเครือหนึ่ง เครือละ 40 บาท กล้วยน้ำว้าพี่น้อง ไป เมือแล้วพี่น้อง ตลาดก็คนกำลังมา กำลังคึกคัก มื้อนี้มาแต่เว็นจักหน่อย ไปกลับแล้วพี่น้อง